We are not called to live by obeying laws. మనం ఏదో విధులను, చట్టాలని, ధర్మశాస్త్రాన్ని వాటికి విధేయత చూపించాలని చెప్పబడలేదు కానీ that is the Old Testament way of living. పాత నిబంధన కాలంలో జీవించిన విధాన శైలి అది, where God gave them a lot of rules. దేవుడు అనేకమైనటువంటి నియమాలు పాటించడానికి ఇచ్చాడు. And if you count all the laws in Exodus, Numbers, Deuteronomy, Leviticus, ఎరగము కాండము, సంఖ్యాకాండము, ద్వితీయోపదేశ కాండము, లేవి కాండము, ఆయా గ్రంథాల్లో ఉన్నటువంటి చట్టాలన్నింటినీ, నియమాలన్నింటినీ చూస్తే not only 10 commandments, there are 613 laws. 10 ఆజ్ఞలు మాత్రమే కాదు, 613 ఈ నియమాలు పాటించవలసినటువంటి ఉన్నాయి. So many things, what you should do here, what you should do there. కనుక ఏమి చేయాలి, ఏమి చేయకూడదు అనేటటువంటివన్నీ కూడా దాని గురించినటువంటి వివరణ. We can say that those laws were like a tree of knowledge of good and evil. ఆ చట్టాలు లేకుండా నియమాలన్నీ ఎలా ఉంటాయని మనం చెప్పుకోవచ్చు అంటే, మంచి చెడ్డల తెలివినిచ్చేటటువంటి చెట్టు ఉంది కదా, దాన్ని సూచిస్తుంటున్నాయి. This is good, this is evil. ఇది మంచిది, ఇది చెడ్డది. And that's what all the laws were saying. అక్కడ ఉన్నటువంటి నియమాలన్నీ ఇట్లా చెప్పబడి ఉన్నాయి. And that's why it says those who try to live under the law died spiritually. అందుకొరకే ఎవరైతే ఈ యొక్క చట్టము క్రింద, ధర్మశాస్త్రం క్రింద జీవించారో ఆత్మీయంగా చనిపోయినటువంటి వాళ్ళుగా ఉన్నారు. Just like Adam, when he ate of the tree of knowledge of good and evil, he died. ఆదాము మంచి చెడ్డల తెలివినిచ్చు వృక్షపు పండును తిన్నప్పుడు చనిపోయాడు. On the other side is a tree of life. మరి ఒక ప్రక్కనే జీవవృక్షం ఉంది. That is a picture of new covenant. Of the new covenant. అది నూతన నిబంధన గురించి పటాన్ని చూపిస్తుంది. We don't live by knowledge of good and evil, but live by the law of God. అక్కడ ఏమిటంటే మంచి చెడ్డలు కూర్చున్నటువంటి జ్ఞానం మీద ఆధారపడి కాదు మనం జీవించేది, దేవుని యొక్క నియమంపై ఆధారపడుతుంది. Which comes through his life. అది ఆయన జీవంలో నుంచి వస్తుంది. And so that life within us prompts us not to do something or to do something. కనుక మనలో నుంచి ఉద్భవించేటటువంటి ఆ జీవమే ఏమి చేయాలి, ఏమి చేయకూడదు అనే విషయాల గురించి మనం బోధిస్తూ ఉంటుంది. That is the way God wants to keep us clean. ఆ విధానంలో మనము స్వేచ్ఛాపరులుగా ఉండాలని ప్రభు కోరుతున్నాడు. It's like, you know, if you take a pig through a very dirty farm. మీరు ఒక పంది ఉంది కదా, దాన్ని చాలా బురదలతో కూడినటువంటి చెరువులోంచి తీస్తే, you walk 1 mile. ఒక మైలు దూరం వెళితే it will get thoroughly dirty because it will be going here and there. ఎందుకంటే అది ఆ మార్గం అంతటిని కూడా పూర్తిగా మురికి చేసేస్తుంది, ఇటు అటు వెళ్తూ వస్తుంది కనుక. But if you tie that pig with 10 chains, అయితే ఆ పందిని 10 గొలుసులతో బంధించారనుకోండి, and if it goes this side you pull it, go this side you pull it, కనుక ఈ పక్కకి వెళ్ళినప్పుడు లాగుతున్నారు, ఆ పక్కకి వెళ్ళినప్పుడు లాగుతున్నారు, then it won't get dirty. అది మురికిలోనికి వెళ్ళదు. So the 10 commandments were like that. ఈ 10 ఆజ్ఞలు ఇట్లా ఉన్నాయి, to prevent these people from getting dirty. ఈ ప్రజలు మైలు పడకుండా, మురికిలోకి వెళ్లకుండా అవన్నీ గొలుసులేసి లాగుతున్నట్టు. But in the new covenant, అయితే నూతన నిబంధనలో God says there's a better way. దేవుడు చాలా శ్రేష్టమైన విధానాన్ని చెప్తున్నాడు. I will change your nature inside. లోపల ఉన్నటువంటి మీ స్వభావాన్ని నేను మార్చివేస్తాను. So it's not that I follow some rules in the church, I don't do this, I don't do that. లేకుంటే సంఘంలో ఉన్నటువంటి కొన్ని నియమాలు, ఇది చేయాలి అది చేయకూడదు అని పాటించడం కాదు. I get another life, eternal life. మరి ఒక జీవాన్ని, నిత్య జీవాన్ని నేను పొందుతున్నాను. To use an illustration, it's like a cat. అది మీకు మాదిరిగా చూపించాలంటే ఒక పిల్లి ఉంటుంది కదా. If you take a cat through a dirty farm, ఒక పిల్లిని గనక ఈ మురికి చెరువులోకి తీసుకెళ్తే, even if it is 10 kilometers, it won't get dirty. అది మీరు 10 మైల్ ఎంత దూరం తీసుకెళ్ళినా కానీ అది మురికి చేసుకోదు. Because you don't need chains to keep a cat clean. కనుక ఒక పిల్లిని మైలు పడకుండా ఉండడానికి మనం గొలుసులతో బంధించక్కర్లేదు. Because it's got a nature. ఎందుకంటే దాని స్వభావం ఎట్లాంటిదంటే it doesn't like dirty things. దానికి మురికి ప్రదేశాన్ని అది కోరదు. So that is the difference between being controlled by certain rules. I should not do this, I should not do కనుక that. కొన్ని నియమాలతో ఇది చేయాలి, ఇది చేయకూడదు అని మనల్ని మనం బంధించుకోవటం వేరే విషయంలో దాన్ని చూపిస్తుంది. What I want to ask you is this. మిమ్మల్ని నేను అడగాలని కోరేది ఏమిటంటే, how are you living the Christian life? క్రైస్తవ జీవితాన్ని మీరు ఎట్లా జీవిస్తున్నారు? Do you avoid certain things because you want to keep your testimony in the church? మీరు ఏదో సంఘంలో ఉన్నప్పుడు మీ యొక్క సాక్ష్యాన్ని కాపాడుకోవడానికి కొన్ని నియమాలు పాటిస్తూ, you don't go to the cinemas because somebody may see you standing in the queue there. సినిమాకి వెళ్ళడం లేదు ఎందుకంటే అక్కడ లైన్లో నిలబడితే ఎవరైనా పక్క వాళ్ళు చూస్తారేమో అని. So you watch it on television at home. కనుక ఇక్కడ చూడకుండా టెలివిజన్లో చూస్తున్నారు. I remember I once went to visit a brother.
నాకు జ్ఞాపకం ఉంది, ఒకసారి ఒక సహోదరుని దర్శించడానికి వెళ్ళాను many years ago. చాలా సంవత్సరాల కిందట. So I knocked at his door. ఆ తలుపు తట్టాను నేను. There was a light inside. లోపల లైట్ వెలుగుతుంది. But for a long time he didn't come to open the door. మరి చాలాసేపటి వరకు తలుపు తీయలేదు ఆయన. I was wondering, what is that? నేను అనుకున్నాను ఎంతసేపు తలుపు తీయట్లేదు ఏంటని. I said, this is me, brother Zach, I've come to see ఆయన you. అన్నారు, నేను జాక్, నేను మిమ్మల్ని చూడడానికి వచ్చానన్నాను. Then when I went in, I saw he was trying to put a big blanket on the television set so that I wouldn't see that. నేను లోపలికి వెళ్ళినప్పుడు చూసింది ఏంటంటే ఆ టెలివిజన్ మీద పెద్ద దుప్పటి కప్పేశాడు కనపడకుండా. He's more afraid of me or of God. అంటే ఆయనకి నేనంటే భయం ఉందా లేకుంటే దేవుడు అంటే భయం ఉందా? That is the pig. అది పందికున్న స్వభావం. You know, you keep yourself clean to show others I'm clean. మీరు ఇతరులకు చూపించుకోవడానికి ఏదో శుభ్రంగా ఉన్నట్టుగా కనిపిస్తున్నారు. But a cat is not trying to show others I'm clean. అయితే పిల్లి ఉంది కదా, దాని స్వభావం ఏంటంటే ఏదో ఇతరులకు చూపించుకోవడానికి శుభ్రంగా ఉండాలని కాదు అది కోరేది. Got a nature. దాని స్వభావం అట్లాంటిది. Even when you're not looking, మీరు చూసినా చూడకపోయినా the cat is always licking itself and making itself ఈ clean. పిల్లి ఎప్పుడన్నా కొంచెం మైల పడిందంటే దాన్ని మళ్ళీ నాలుగుతో నాకేసి శుభ్రం చేసుకుంటుంది. That is a picture of a true disciple of Jesus. యేసుక్రీస్తు ప్రభువారి యొక్క నిజమైన శిష్యుని Always judging himself. ఎల్లప్పుడూ కూడా తాను పరీక్షించుకుంటూ తీర్పు తీర్చుకుంటూ Is there anything in me that is wrong, displeasing to God? నాలో ఉన్నది ఏదైనా కానీ తప్పుగా ఉందా, దేవునికి ఇష్టం కాదుందా? Always you ask yourself, is that how you're living? That is the true Christian life. ఎల్లప్పుడూ కూడా మిమ్మల్ని మీరు అడుగుతూ ఉండాలి, నేను నిజమైన క్రైస్తవ జీవితాన్ని జీవిస్తున్నానా? That's not because of laws and it is not to try and impress anybody. అక్కడ ఏదో నియమాలు ఉన్నాయి, చట్టాలు ఉన్నాయి, దానికి లోబడి ఉండాలి, లేకుంటే వేరే వాళ్ళని సంతోషపెట్టడానికి కాదు. In the beginning, when we are born again, ప్రారంభంలో మనం తిరిగి జన్మించినప్పుడు I think all of us live according to certain laws. నేను అనుకుంటాను మనందరం కూడా ఏదో కొన్ని చట్టాలని నియమాల్ని పాటిస్తూ We start in the old covenant. మనం పాత నిబంధనతో ప్రారంభిస్తున్నాం. And we want to keep a good testimony before others. ఇతరుల ముందు మంచి సాక్ష్యం కలిగి ఉండాలని ప్రయత్నాలు చేస్తున్నాం. We must not remain there. అయితే అక్కడే ఉండిపోకూడదు. We must say, Lord, I want the life of God to come inside. మీరు చెప్పాలి, ప్రభువా దేవుని యొక్క జీవము నాలో ఉండేటట్టు నాకు సహాయం చేయండి. Where it doesn't matter if anybody is looking at me or not looking at దాన్ని me. ఎవరో చూస్తున్నారో చూడట్లేదు ఇవన్నీ నాకు అక్కర్లేదు. I'm not here to impress anybody. నేను ఎవరిని కూడా వాళ్ళ ముందేదో మంచి మెప్పు కోసం I కోరేటటువంటి want ఉండకూడదు. your life. నీ జీవమే నాలో కావాలి. See, 2 Peter chapter 1. పేతురు రాసినటువంటి 2వ పత్రిక 1వ అధ్యాయం. Here it says that in verse 4 4వ వచనంలో 1వ అధ్యాయం 4వ వచనం, that God has granted us his precious and magnificent promises so that by them we can partake of the divine nature. ఈ వాగ్దానముల మూలముగా మీరు తప్పించుకొని దేవ స్వభావమునందు పాలివారగునట్లు వాటిని Did you అనుగ్రహించారు. hear that phrase? వింటున్నారా ఈ మాట? God's nature. దేవుని స్వభావము. What is God's nature? దేవుని స్వభావం అంటే ఏంటి? God is not trying to keep any laws. దేవుడు ఏమి కొన్ని నియమాలు చట్టాలు పెట్టుకోలేడు. It's his nature to be pure. అది ఆయన స్వభావమే, పవిత్రమైన స్వభావం. It's his nature to be humble. తను దీనునిగా ఉంచుకునే స్వభావం. It's his nature to be loving. ఇతరులను ప్రేమించే స్వభావం. So when Jesus came to earth, యేసుక్రీస్తు ప్రభువారు భూమి మీదకి వచ్చినప్పుడు he was not trying to follow some rules. ఆయన ఏదో కొన్ని నియమాలు చట్టాలు వాటిని అనుసరించి ఉండడానికి ప్రయత్నం చేయలేదు. You can see the contrast between Jesus and the Pharisees. చూడండి, యేసుక్రీస్తు ప్రభువారికిని పరిసయ్యులకి మధ్యలో ఉన్న భేదాన్ని చూడండి. They had rules. You must wash your hands up to here before you eat. ఈ పరిసయ్యులకి అన్ని కూడా నియమ నిబంధనలు ఉండేవి. భోజనం చేయకముందు చేతులన్నీ శుభ్రంగా కడుక్కోవాలి. And if somebody does not do it, they judge. Why is he not washing his hands properly? ఎవరైనా అట్లా చేయట్లేదు అనుకోండి, నువ్వెందుకు చేతులు కడుక్కోలేదు అని వాళ్ళు అడుగుతూ Or ఉంటారు. why are they plucking some grain on the Sabbath day? లేకుంటే సబ్బాతు దినాన్ని వాళ్ళు వెన్నులు తెంచుకుని తింటున్నారు ఏంటని. Why is he carrying his bed on the Sabbath day? సబ్బాతు దినాన్ని పరిపెత్తుకుని ఎందుకు It వెళ్తున్నాడు? is all rules. ఇవన్నీ నియమాలు. And there are many believers like that. అనేక మంది విశ్వాసులు అట్లా ఉంటారు. Always judging other people. ఎప్పుడు కూడా ఇతరులు వేలు పెట్టి చూపిస్తూ ఉంటారు. Why is that sister wearing some jewelry? ఎందుకు ఆ సహోదరి ఏదో ఆభరణాలు వేసుకుంటుంది? I say that is not my business. That's not my business. అది నా పని కాదు నేను అట్లా చెప్పడం. Why is that person doing this or that person doing that? ఈయన ఎందుకు అలా చేస్తున్నాడు, ఆయన ఎందుకు అలా చేస్తున్నాడు, ఎంతసేపు ఇట్లానే ఇతరులు చూపిస్తూ ఉంటారు. Judging others. ఎంతసేపు ఇతరులకు తీర్పులు తీరుస్తూ ఉంటారు. And that's how it makes your life miserable. ఆ రీతిగా మన జీవితాలని దౌర్భాగ్యంగా చేసుకుంటున్నాం మనం. Be like the cat, always cleansing yourself. చూడండి, పిల్లి మాదిరిగా ఉండండి, ఎల్లప్పుడూ మిమ్మల్ని మీరే శుద్ధపరచుకుంటాం.
and a nature that wants to be clean. ఆ స్వభావం ఎప్పుడు కూడా పరిశుభ్రంగా ఉండాలి అనే So స్వభావం. here it says about partaking of God's nature. ఇక్కడ దేవుని స్వభావనందు పాలివారగునట్లుగానే మాట చెప్తుంది. That is eternal life. అది నిత్య జీవము. But God will give it to you if you want it. మీరు అది కోరినట్లయితే ప్రభు మీకు ఇస్తారు దాన్ని. If you are happy with having a good testimony before others in the church, you will never seek for God's nature. లేకుంటే సంఘంలో ఇతర ప్రజల ముందు మీరు మంచి సాక్ష్యాన్ని కాపాడుకుంటూ ఉండాలి అనుకున్నట్టయితే ఈ నిత్య జీవం అనేటటువంటిది ఎప్పుడు మీరు the అనుభవించాలి. first decision you have to make is this: మీరు మొట్టమొదటి చేసుకోవాల్సిన తీర్మానం ఇది. Lord, from now onwards I am not interested in anybody's opinion about me. ప్రభా ఇప్పటి నుండి కూడా నేను ఇతరులు నా గురించి ఏమనుకుంటున్నారు అనే దాని గురించి నేను పట్టించుకోను. I want to know what your opinion is అసలు about me. నన్ను గురించి నీవేమనుకుంటున్నావు అనేది నాకు కావాలి. I don't want to be clean in the eyes of my fellow believers. నా సహపాఠి విశ్వాసుల ముందు నేను పరిశుభ్రంగా ఉన్నట్టు నేను చూపించుకోను. I want to please you. నిన్ను సంతోషపెట్టాలి నేను. That's how Jesus lived, you know. ఆ రీతిగా యేసుక్రీస్తు ప్రభువారు జీవించారు. And all, even before he started his ministry, తన పరిచర్యను ప్రారంభించే ముందు సంవత్సరాలన్నీ కూడా you remember what at his baptism, what the voice from heaven said? చూడండి, ఆయన బాప్తిసం తీసుకున్నప్పుడు పరలోకం పైనుండి ఆకాశం నుండి శబ్దం ఏమొచ్చిందో తెలిసినా? This is my beloved son in whom I am well pleased. ఈయన నా ప్రియ కుమారుడు, ఈయన యందు నేను ఆనందించుచున్నాను. How did he get that testimony? ఇట్లాంటి సాక్ష్యం ఎలా వచ్చింది ఆయనకి? Because all his life in Nazareth he wanted to please the Father. ఎందుకంటే నజరేతులో తన జీవితకాలం అంతా కూడా ప్రభువుని ఆయన సంతోషపరుస్తూనే ఉన్నాడు. ఆయన ఇష్టపూర్వకంగా జీవిస్తున్నాడు. He obeyed Joseph and Mary not to please them but to please his father. ఆయన యోసేపునకు మరియకు విధేయత చూపించాడు. ఎందుకంటే వాళ్ళని సంతోషపెట్టాను కాదు, పరలోకమందున తండ్రిని సంతోషపెట్టాను. He was kind to his younger brothers and sisters not to get a testimony but to please his father. తనకంటే చిన్నవాళ్ళైనటువంటి సహోదరులు సహోదరులు ఎంతో దయ కలిగి ఉన్నాడు. ఎందుకంటే వాళ్ళ దృష్టిలో మంచివాడు అనిపించుకోవడానికి కాదు, పరలోకపు తండ్రిని సంతోషపెట్టాను. In the Christian life it is not what you do that is important but why you do it. క్రైస్తవ జీవితంలో మీరు ఏం చేస్తున్నారు అనేటటువంటి ప్రాముఖ్యమైనది కాదు, కానీ అది ఎందుకు చేస్తున్నారు అనేది ప్రాముఖ్యమైనది. Let me show you perhaps the most wonderful promise. చాలా ఆశ్చర్యకరమైన అద్భుతకరమైన ఒక వాగ్దానం మీకు చూపిస్తాను. Do you know which is the most wonderful promise in the whole Bible? ఈ బైబిల్ అంతట్లో కూడా చాలా అద్భుతకరమైన వాగ్దానం. I told you there are more than 7,000. నేను చెప్పాను కదా 7,000 కంటే అధికంగా ఉన్నాయని. And here is the number one. ఇది మొట్టమొదటిది. It's not forgiveness of sins. ఇది పాపక్షమాపణ కాదు. Forgiveness of sins is only cleaning the cup. పాపక్షమాపణ అంటే ఏమిటంటే ఒక కప్పును శుభ్రపరచడం, పాత్రనే. Why do you clean a cup? మీరు ఒక పాత్రను ఎందుకు శుభ్రపరుస్తారు? To put something inside. దాని లోపల ఏదో పెట్టడానికి. Why you don't give an empty cup to your children? మీ పిల్లలకి ఖాళీ పాత్ర ఇస్తారా? You clean the cup and then you put something for them to drink. ఆ పాత్రను మీరు శుభ్రపరిచి తాగడానికి దానిలో ఏదైనా వేసిస్తారు. So forgiveness of sins is only cleaning the heart. కనుక ఈ పాపక్షమాపణ అనేటటువంటిది హృదయాన్ని శుభ్రపరచడం. God wants to put something inside. మరి దేవుడు దానిలో ఏదో పోయాలని కోరుతున్నాడు. What is that? ఏమిటది? That is the most wonderful promise in the whole Bible. మొత్తం బైబిల్ అంతట్లోనూ కూడా చాలా అద్భుతకరమైన వాగ్దానం. 2 Peter రెండవ పేతురు chapter 1 మొదటి అధ్యాయం and verse 4. 4వ వచనం. Now today you're going to discover the most wonderful promise in the whole Bible. మరి బైబిల్ అంతట్లోనూ కూడా చాలా అద్భుతకరమైనటువంటి వాగ్దానాన్ని ఈ దినాన్ని మీరు దాన్ని First of కనుగొనాలి. all, it says God has granted us his precious and magnificent promises. ఇక్కడ ప్రభువు తన అమూల్యమును అత్యధికమైన వాగ్దానం See అనుగ్రహించాడు. how the promises of God are called? ఈ దేవుని వాగ్దానాలు ఎట్లా పిలువబడుతున్నాయి చూడండి. Precious and magnificent. ఇవి చాలా ప్రశస్తమైన అమూల్యమైనవి. There's nothing to equal it in the whole world. అసలు ఈ ప్రపంచంలో దేనితోనో దీన్ని సరిపోల్చలేరు. And granted means given free. అది ఉచితంగా ఆయన మనకి ఇస్తున్నాడు. You can't buy God's gifts. దేవుడు ఇచ్చేటటువంటి వరాలు మీరు కొనుక్కోలేరు. God gives everything free. దేవుడు ఏమి ఇచ్చినా అన్ని ఉచితంగా ఇస్తున్నాడు. We can say that God gives everything free. దేవుడు అన్నిటిని ఉచితంగా ఇస్తున్నాడు చెప్పినప్పుడు God is always giving free. దేవుడు ఎల్లప్పుడూ ఉచితంగా ఇచ్చేవాడు. Man is always selling. మనుషుడు ఎప్పుడు అమ్ముకునేవాడు. And the devil is always stealing. అపవాది ఎప్పుడు దొంగిలించేవాడు. This is the three characteristics. ఈ మూడు గుణ లక్షణాలు. God gives free. దేవుడు ఉచితంగా ఇస్తాడు. Man sells. మనుషుడు అమ్ముతాడు. And the devil steals. సాతాను అపవాది దొంగిలిస్తాడు. Everything God gives is free. దేవుడు అనే ఉచితంగా ఇస్తాడు. Think of this oxygen that you are breathing right now. చూడండి, ఇప్పుడే మనం పీల్చుకున్నటువంటి గాలిలో ఉన్నటువంటి ప్రాణవాయువు ఆక్సిజన్ ఉంది కదా. How much do you pay for it? మీరు ఎంత డబ్బు చెల్లిస్తున్నారు దానికి? You go to the hospital and ask them for 1 cylinder of oxygen. See how much they'll pay. మీరు హాస్పిటల్కి వెళ్ళి నాకు ఒక సిలిండర్ ఆక్సిజన్ కావాలనండి, ఎంత డబ్బు తీసుకుంటారో చూడండి. Imagine how much oxygen you have breathed in your life. అయితే మరి జీవితకాలం అంతట్లో మీరు ఎంత ఆక్సిజన్ పీలుస్తున్నారు బయట?
Water, God gives rain free. అట్లానే నీళ్లు చూడండి, దేవుడు వర్షాన్ని ఇస్తున్నాడు, నీళ్లు వస్తున్నాయి. All the cities will charge you for their corporation water. మరి చూడండి, కార్పొరేషన్ ఇచ్చే నీళ్ల కోసం మీరు అందరు బిల్లు చెల్లిస్తున్నారు కదా, డబ్బు కడుతున్నారు. Man is always selling. మనుషుడు ఎప్పుడు అమ్ముకునేవాడు. And when we preach the gospel, మనం సువార్తను ప్రకటించినప్పుడు we can either do it God's way, give it free, అంటే దేవుని విధానంలో ఉచితంగానే ఇవ్వాలి, or man's way. లేనట్టయితే మనుషుని విధానంలో First take a collection, then preach. ముందు చందా పెట్టి డబ్బు తీసుకుని తర్వాత బోధ. That is not God's way. అది దేవుని విధానం కాదు. That's why we don't do it. అందుకొరకే చెయ్యొద్దు. The gospel is free. ఈ సువార్తను అనేది ఉచితంగా బోధించాలి. You don't have to pay anything for it. You don't have to pay anything for it. దానికి మీరేం చెల్లించక్కర్లేదు. God is, all his promises are free. దేవుడు ఇచ్చేటటువంటి వాగ్దానాలన్నీ కూడా ఉచితంగా ఇచ్చాడు. But what is the greatest? ఏమిటి గొప్పది? Here. ఇక్కడ చూడండి. All these promises are in order that by them you might become partakers of the divine nature. మీరు దైవ స్వభావమునందు పాలివారగునట్లుగా ఈ వాగ్దానమును అనుగ్రహించును. This is the greatest promise in scripture. లేఖనాల్లో ఇది చాలా గొప్ప వాగ్దానం ఇది. Because there's nothing greater than God can give you than his own nature. తన సొంత స్వభావాన్ని దేవుడు మీకు ఇవ్వటం కంటే దీన్ని మించింది అసలు ఇంకెక్కడ ఏమీ లేదు. So in order to live like Jesus lived, it is not imitating Jesus on the outside. కనుక యేసుక్రీస్తు ప్రభు జీవించినట్లుగా జీవించాలి అంటే బాహ్యంగా వెలుపల యేసుక్రీస్తు ప్రభువుని అనుకరించి నడవటం కాదు. That will be acting. అది ఎలా ఉంటుందంటే యాక్షన్ చేసినట్టు ఉంటుంది. You know, like all these Hollywood film stars, they can dress up like John the Baptist and behave like a holy man. చూడండి, హాలీవుడ్ యాక్టర్స్ ఉంటారు, వాళ్ళు జాన్ ద బాప్టిస్ట్ డ్రెస్ వేసుకుని చాలా పరిశుద్ధుడైన మనుషునిగా యాక్షన్ చేస్తారు. And he acts so well like John the Baptist, you really think this is a holy man. మీరు ఎంత గొప్పగా వాళ్ళు యాక్షన్ చేస్తారంటే నిజంగా జాన్ ద బాప్టిస్ట్ క్యారెక్టర్ మీరు అనుకుంటారు ఈయన చాలా పరిశుద్ధుడు పవిత్రుడు అని వ్యక్తి అనుకుంటారు. But after the acting is over, ఇక్కడ యాక్షన్ అయిపోయిన తర్వాత he collects some $1 million for his acting. తను యాక్షన్ చేసినందుకు $1 million తీసుకుంటాడు. And then he goes home. ఇంటికి వెళ్తాడు. He's a drunkard. తాగుబోతు. He has divorced 2-3 wives. 2-3 భార్యలను ఇప్పటికే విడిచిపెట్టేశాడు. He's not a holy man. పరిశుద్ధుడైన వ్యక్తి కాదు. It's only on the outside. ఇది బయట చూస్తే ఇలా చేస్తున్నాడు, pretending. ఇది దాన్ని నటిస్తున్నాడు అట్లా. Just like many people when they go to church, అనేక మంది చర్చికి వెళ్ళినప్పుడు they act so holy. ఎంతో పరిశుద్ధంగా ఉన్నట్టు నటిస్తారు. Just like some Hollywood actor. ఏదో హాలీవుడ్ యాక్టర్ యాక్ట్ చేసినట్టు. So happy, so holy. చాలా సంతోషంగా పరిశుద్ధంగా ఉన్నాడు. And after the meeting is over, మీటింగ్ అయిపోయిన తర్వాత you go home and see how they talk to each other in their home. ఇంటికి వెళ్ళిన తర్వాత వాళ్ళు ఒకరితో ఒకరు అసలు ఎలా మాట్లాడుకున్నారు That is చూడండి. another person. That is another person. అది ఇంకొక వ్యక్తి. If you don't want to live like that, మనం అట్లా జీవించాలని కాదు. if you want to live like Jesus lived, యేసుక్రీస్తు ప్రభువారు జీవించినట్టే జీవించాలి. 24 hours every day, రోజుకి 24 గంటలు, 7 days a week, వారానికి 7 రోజులు. there's something you need. ఎంతో అసమానమైనటువంటి God's nature. దేవుని యొక్క స్వభావం. Nature will help you to live like Jesus ఈ lived. స్వభావం అనేది ఏం చేస్తుందంటే యేసు ప్రభువారు జీవించినట్టుగా జీవించడానికి మీకు సహాయపడుతుంది. That is the main purpose with which God sent the Holy Spirit on the day of Pentecost. పెంటెకోస్తు దినాన్ని దేవుడు పరిశుద్ధాత్మను పంపించడంలో ఉన్నటువంటి ప్రాముఖ్యమైన ఉద్దేశం అదే. See, there are many churches that preach about being filled with the Holy Spirit. చూడండి, అనేకమైనటువంటి సంఘాలు పరిశుద్ధాత్మతో నింపబడాలని బోధిస్తారు. They only talk about being emotional and excited. వాళ్ళు ఎంతో ఉద్రేకపూరితంగా వాళ్ళు తబ్బిబ్బుగా మాట్లాడతారు. No, you don't need Holy Spirit to be emotional and excited. పరిశుద్ధాత్మ ఏదో ఉద్రేకపూరితంగా అరిస్తే కేకలిస్తే వచ్చేది కాదు. You just go and drink some whiskey or alcohol, also you'll get emotional and మీరు excited. బయటికి వెళ్ళి విస్కీ ఆల్కహాల్ తాగితే మీరు కూడా అలాగే ఉద్రేకపూరితంగా కేకలిస్తారు. But to be filled with the Holy Spirit, అయితే పరిశుద్ధాత్మతో నింపబడటం the main thing is you get God's nature inside. ప్రాముఖ్యమైన సంగతి ఏమిటంటే అసలు స్వభావమే దైవ స్వభావం లోపల నుంచి రావాలి. And when you get God's nature, it is easy to live like Jesus. దేవుని స్వభావం మీకు వచ్చినప్పుడు దేవుడు కోరిన విధానంలో నడవటం జీవించడం అనేది సులువు. That's why God doesn't tell you to act like Jesus on the outside. అందుకొరకే దేవుడు ఏదో బాహ్యంగా యేసు ప్రభువారు జీవించినట్టు నడిచినట్టు యాక్షన్ చేయాలని దేవుడు చెప్పట్లేదు. Because that will be acting. ఎందుకంటే అది నటన అవుతుంది అది అట్లా చేస్తే. When Jesus said to his disciples, don't be hypocrites. యేసుక్రీస్తు ప్రభువారు తన శిష్యులతో మీరు వేషధారుల మాదిరిగా ఉండొద్దని చెప్పినప్పుడు, beware of the leaven of the Pharisees, which is hypocrisy. పరిసయ్యుల యొక్క పులిసిన పిండి అదేమిటంటే వేషధారణ. Hypocrisy means acting. వేషధారణ అంటే నటించడం. That means pretending on the outside to be holy. అంటే బయటికి చూస్తే ఏదో పరిశుద్ధంగా ఉన్నట్టు నటించడం. That is, if I were to use an illustration. అయితే దీనికి మీకు ఒక ఉదాహరణ చెప్తాను. Supposing you train your dog
ఒకవేళ మీరు కుక్కకి తర్బీదు మీ You కుక్కకి తర్బీదు you ఇస్తున్నారు. know how dogs can be trained. There are some very good dog trainers. చూడండి కొన్ని కుక్కలు ఎంత చక్కటి తర్బీదు ఇస్తారంటే ఈ కుక్కలు తర్బీదు ఇచ్చే వాళ్ళు కూడా ఉంటారు. Tell the dog to sit, it sits. కుక్కను కూర్చోమంటే కూర్చుంటుంది, Get up, లేవమంటే go and catch that, pick up that stick. వెళ్ళి దాన్ని బట్టిరా కర్ర బట్టిరా అంటే. Amazing how they train the dog. చాలా ఆశ్చర్యంగా ఉంటుంది అసలు కుక్కలకి ఎట్లా Now, తర్బీదు supposing you train this dog, ఒకవేళ కుక్కకు తర్బీదు ఇచ్చారు, now you must behave like a cat. కుక్కతో అంటే నువ్వు పిల్లి ప్రవర్తించినట్టు ప్రవర్తించాలి. Don't say bow wow. బాబు అనొద్దు, Say meow. మియా అను. So you train, and the dog starts saying meow. కనుక దీన్ని బాగా తర్బీదు ఇచ్చి చివరికి అదే మియా అంటూ నేర్చుకుంటుంది. But it's a big struggle for the dog. ఈ కుక్కకి ఇది చాలా గొప్ప కష్టమైన సంగతి. Just like it's a struggle for you to be a Christian, right? అట్లా మీరు క్రైస్తవులుగా ఉంటాం ఎంత కష్టమో అట్లానే దీని కూడా. Because you're trying to do something which is not natural. ఎందుకంటే ఇది స్వభావ సిద్ధమైన కాని దాన్ని చేయడానికి చాలా ప్రయత్నం this చేస్తున్నారు. dog కనుక కుక్క always says meow, meow and behaves very nicely. ఎప్పుడు మియా ఉంటుంది, చాలా బాగానే ప్రవర్తిస్తుంది. And then one day, ఒకరోజు on the road, రోడ్డు మీద one dog jumps at it. ఇంకో కుక్క దీని మీద అరుస్తుంది. Then the real nature of this dog comes out. అప్పుడు ఈ కుక్క నిజమైన స్వభావం బయటకు And వస్తుంది. it forgets about all this meow and all that. Just bow. ఇది నేర్చుకున్న మియాము అన్నీ వదిలేస్తుంది. ఇక ఒక్కసారి ఇది అరుస్తుంది, మళ్ళీ దాని మీద పడుతుంది. Shows its teeth and all that. దాని పళ్ళు కూరలన్నీ చూపిస్తూ వెళ్తుంది. This is how many Christians are. అనేక మంది క్రైస్తవులు కూడా ఇట్లానే ఈ క్రైస్తవ They'll come to church చర్చికి వస్తారు, and they'll say meow, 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 and you think they're ఏదో right. మియావ్ అన్నట్టు అంటారు. But some situation comes up, somebody gets angry with them, and their real nature comes up. అక్కడ ఏదో బయట పరిస్థితి ఏదో వచ్చింది, ఎవరో వీళ్ళ మీద కోపగించారు, అప్పుడు And వీళ్ళ నిజ they స్వరూపం will అప్పుడు show బయట their teeth and their anger and అప్పుడు everything. ఇంకా వాళ్ళ కూరలు చూపిస్తారు, కోపం చూపిస్తారు, వాళ్ళ మీద పడతారు. So that's not the solution. అది కాదు ఇక్కడ పరిష్కార మార్గం. But కానీ supposing God did a miracle with this dog ఒకవేళ దేవుడు ఈ కుక్క విషయంలో ఒక అద్భుతం చేశాడు అనుకో, and changed its nature inside into the nature of a cat, అసలు ఈ కుక్క లోపల ఉన్నటువంటి స్వభావాన్ని మార్చేసి పిల్లి స్వభావాన్ని దేవుడు పెట్టాడు అనుకోండి, then you don't have to train it. ఇక దానికి అసలు తర్బీదక్కర్లేదు. It'll automatically say meow. ఎందుకంటే ఎప్పుడు దానంతటా మేము ఉంటుంది. And it'll be very difficult for it to say bow wow. అప్పుడు because its బాబు nature అంటే is- కూడా దీనికి చాలా కష్టం, ఎందుకంటే స్వభావం మారిపోయింది. Isn't that only God can do that? చూడండి, అది దేవుడు మాత్రం చేయగలడు, You can't do that. మీరు చేయలేరు. You can train a dog. మీరు కుక్కకు తర్బీదు ఇవ్వగలరు అంతే, You can't change its nature. అయితే దాని స్వభావాన్ని మార్చలేరు. But God can do it. అయితే దేవుడు చేయగలడు. And I want to say it's the same with you and me. ఇదే సంగతి మీ విషయంలో నా విషయంలో కూడా The ఉంటుంది. trouble with many Christians is అనేక మంది క్రైస్తవులతో ఉన్నటువంటి సమస్య they are dogs trying to behave like cats to get a good testimony. ఒక పిల్లి మాదిరిగా ప్రవర్తించడానికి తర్బీదు చేయబడినటువంటి కుక్కల మాదిరిగా ఉంటున్నారు. How long can you do it? ఎంతవరకు దాన్ని చేయగలరు? It's such a strain. ఇది చాలా చాలా కష్టమైన పని. Always you have to be on your guard so that I don't suddenly say bow wow. ఎప్పుడు చాలా జాగ్రత్తగా ఉండాలి, బాబు అనకుండా. What a life. నేనేమిటి, No wonder you get headaches and all types of problems. ఒకవేళ మీకు తలనొప్పి వచ్చినా ఏ సమస్య వచ్చినా కానీ That dog will get a headache if you keep on training it to behave like a ఇప్పుడు cat. కుక్కనే పిల్లిలాగా తర్బీదు చేయడానికి దాన్ని కష్టపడుతుంటే దానికి కూడా తలనొప్పి వస్తుంది. Brothers and sisters, ప్రియ సహోదరులారా there సహోదరులారా, is a better way. కనుక ఇది శ్రేష్టమైన విధానం ఏంటి? The best promise in the whole Bible. బైబిల్ అంతట్లో ఉన్నటువంటి శ్రేష్టమైన వాగ్దానం ఏంటంటే God will give you His nature. దేవుడు తన స్వభావాన్ని మనకి ఇవ్వటం అనేది. You know, that's the nature of Jesus Christ. చూడండి, అది యేసుక్రీస్తు ప్రభువారి యొక్క స్వభావం. What will happen then in my life? అప్పుడు నా జీవితం ఏమైపోయింది? Once upon a time, I had the nature of Adam. ఒకానొకప్పుడు ఆదాము స్వభావం ఉండేది నాకు. And see how perfectly I behaved like Adam. సరిగ్గా ఆదాము ప్రవర్తించినట్టుగా నేను ప్రవర్తిస్తూ ఉండేవాడు. I would get angry, కోపం వచ్చేది, I lust, మోహపు tell చూపులు, lies, అబద్ధాలు చెప్పేది, cheat, మోసం చేసేది, seek my own, నా స్వయాన్ని be కోరుకునేది, proud, గర్వంతో be ఉండేది, jealous, అసూయ ఉండేది, don't forgive others, ఇతరులను క్షమించేది లేదు, hate people. ప్రజలను ద్వేషించేది. I behaved like Adam perfectly. ఆదాము చేసినట్టే గుణ లక్షణాలు అన్ని కూడా నాలో ఉండేవి. Did somebody train me for that? దానికి ఎవరైనా తర్బీదు ఇచ్చారా? Somebody train you for that? దానికి ఎవరైనా తర్బీదు ఇచ్చారా? How many of you train your children to tell lies? అబద్ధాలు చెప్పని ఎంతమంది మీ పిల్లలకు మీరు తర్బీదు ఇస్తున్నారు? How many of you train your children to fight? లేకుంటే ఇతరులతో కొట్లాడాలని మీ పిల్లలకు తర్బీదు ఇస్తున్నారా మీరు? How many of you train your children to be selfish and grab the toys for లేకుంటే మీ themselves? పిల్లలు స్వార్థపూరితంగా అసలు ఆటలాడుకునేప్పుడు కూడా ఆట వస్తువులని నాకు కావాలని లాక్కునేటట్టు మీరు తర్బీదు No, ఇస్తున్నారా? you don't have to train your children for anything evil. చెడు దాని గురించి పిల్లలకి ఎవరికి కూడా తర్బీదు ఇవ్వక్కర్లేదు. You have to train your children for what is good. ఏదైతే మంచిది ఉండో దానికోసం తర్బీదు ఇవ్వాలి.
Because that is not their nature. ఎందుకంటే అది స్వభావం, వాళ్ళ స్వభావం కాదు. And it doesn't matter which child it is, Hindu, Muslim, Christian, atheist, same. కనుక మీరు ఏ బిడ్డనైనా తీసుకోండి, హిందువులు గాని, మహమ్మదీయులు గాని, క్రైస్తవులు గాని, నాస్తికులు గాని, All got the same nature. అందరికీ ఒకటే స్వభావం. They all behave exactly the same. వాళ్ళందరూ ఒకే రకంగా There ప్రవర్తిస్తారు. is no difference between a Christian child and any other child. క్రైస్తవ బిడ్డకి వేరే ఇతర బిడ్డకి ఏం తేడా ఉండదు. They all behave, tell lies, fight, quarrel. వాళ్ళందరూ అబద్ధాలు చెప్తారు, కోట్లాడతారు, పోట్లాడుకుంటారు. Everywhere in the world. లోకంలో ప్రతి చోట ఇదే Haven't సంగతి. you seen every child manifesting the nature of Adam perfectly? ప్రతి బిడ్డ కూడా, ఈ లోకంలో ఉన్న వాళ్ళందరూ కూడా ఆదాము స్వభావాన్ని చాలా పరిపూర్ణంగా ఉన్నదన్నట్టు స్వభావం వస్తుంది. Why is that? ఎందుకది? Nature. స్వభావం అది. All animals it's like that. చూడండి, జంతువులన్నీ ఒక రకంగా అలా ఉంటాయి. See, if a snake has a little child, చూడండి, ఒక పాముకి చిన్న పిల్ల ఉంది, it will behave exactly like a snake. అది పాములాగా ప్రవర్తిస్తుంది. అది The snake does not have to train it. ఆ పాము దాని పిల్లకి చెప్పక్కర్లేదు, ఇలా You must sting people. నువ్వు ప్రజల్ని ఇట్లా కరవాలి, It knows. దానికి తెలుసు. Like a cat does not have to train its kittens. You must lick yourself and keep yourself ఒక clean. పిల్లి ఉందనుకోండి, దాని పిల్లలకి ఎప్పుడు కూడా నీ నాలుగుతో నీ శరీరాన్ని శుభ్రం చేసుకోవాలని నేర్పించదు. And a pig doesn't have to train its little ones. You must always be dirty. అట్లానే ఒక పంది ఉందనుకోండి, పిల్లలకి ఎప్పుడు నువ్వు బురదలోనే పడుకోవాలని చెప్పక్కర్లేదు. No, it's just naturally dirty. దాని స్వభావం అంతే, మురికి గుంటలోకి వెళ్ళిపోతుంది. We see it all around us. అట్లా మన చుట్టూ చూడండి, Nature. స్వభావం, Nature. స్వభావం, Nature. ఈ స్వభావం. And that is all a lesson for us. ఇదంతా మనకు ఒక పాఠం. The God who made these natures can give you his nature. మరి దేవుడు మనల్ని చేసినటువంటి ప్రభు తన స్వభావాన్ని మనకి ఇవ్వగలడు. So you can listen to a message of living like Jesus lived. గనుక యేసు ప్రభు జీవించినటువంటి విధానంలో జీవించడానికి మనం మొత్తం కనొచ్చు. You can get it the wrong way. అయితే తప్పుడు విధానంలో దీన్ని పొందొచ్చు. Now I have to act like Jesus. ఇప్పుడు నేను యేసు ప్రభు వారిలాగా నేను నటించాలి. You will be like that dog trying to say meow. అది ఎలా ఉంటుందంటే ఈ కుక్కకు తర్బీదు ఇచ్చినట్టుగానే ఉంటుంది. And you may control yourself for some time. ఏదో కొంతకాలం మీరు చాలా జాగ్రత్తగా అధీనంలో పెట్టుకోవచ్చు. But it is all hypocrisy, acting. ఇదంతా వేషధారణ, నటన. We need to begin with understanding that we need to get his nature. గనక మనకు గ్రహింపు ఎట్లా రావాలంటే ముందు అసలు మన స్వభావం మారాలి.